بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. أما بعد. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما إلى علمنا. ގްރޭޑް 7ގެ އިސްލާމް ޓެލެކިލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. މިއަދުވެސް ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ފޭދޫ ސްކޫލުން އަޙްމަދު ނާޒިމް. މިއަދުގެ ފިލާވަޅަކީ ޚުއްފުގަ ފެންފުހުން ނުވަތަ މިއަދު ތިކުދިން ކޮންމެސް ވަރެއްގެ މަޢުލޫމާތެއް ޙާޞިލުކޮށްލާނީ ޚުއްފުގަ ފެންފުހުމާ ބެހޭގޮތުން. މިއަދުގެ ފިލާވަޅުން ތިކުދިންނަށް ޙާޞިލުވެގެން ދާނެ މިންވަރަކީ ނުވަތަ ފުރަތަމަ ތިކުދިން މި ފިލާވަޅުގެ މަޤްޞަދުތަކަށް ބަލާއިރު، ތިކުދިންގެ ފުރަތަމަ މަޤްޞަދުތަކަށް ވާންވާނީ ޚުއްފަކީ ކޮބާކަން އެނގުން. އެހެންކަމުން މި ފިލާވަޅު ނިމިގެންދާއިރު ތި ހުރިހާ ކުދިންނަށް އޮންނާނީ ވަރަށް ރަނގަޅަށް އެނގިފަ ޚުއްފަކީ ކޮބާކަން. ދެވަނަ މަޤްޞަދަކީ މި ފިލާވަޅުގެ ޚުއްފުގަ ފެންފުހުމުގެ ޙުކުމާ، ފެންފުހޭނެ ގޮތާ، އަދި ފެންފުހޭނެ ހިސާބު ވަރަށް ރަނގަޅަށް އެނގުން. އެހެންވެ ފިލާވަޅު ނިމިގެންދާއިރު ތި ހުރިހާ ކުދިންނަށް ވަރަށް ރަނގަޅަށް އެނގިގެންދާނެ ޚުއްފުގަ ފެންފުހުމުގެ ޙުކުމަކީ ކޮބާކަން. އަދި ހަމަ އެއާއެކީގަ ފެންފުހޭނެ ގޮތް، އަދި ޚުއްފުގަ ފެންފުހޭނެ ހިސާބު ވެސް ތި ހުރިހާ ކުދިންނަށް ފިލާވަޅު ނިމިގެންދާއިރު ވަރަށް ރަނގަޅަށް އެނގިގެންދާނެ. އެއަށްފަހު ބަލާލަމާ، ޚުއްފަކީ ކޮބާތޯ؟ މިހާރު ޚުއްފުގެ ވާހަކަ މި ދައްކަނީ، ޚުއްފާ ބެހޭ ފިލާވަޅެއް މި ކިޔަވަނީ. އެހެންވީމަ ޚުއްފަކީ ކޮބާތޯ ފުރަތަމަ ބަލާލާނީ. ޚުއްފޭ މި ކިޔަނީ މިހާރު ތިކުދިންނަށް ފޮޓޯއެއް މި ފެންނަ އެއްޗަށް. ފަހަރެއްގަ މީ ތިކުދިން އާއްމުކޮށް ފޮޓޯއަކު ނުވަތަ އެހެން ގޮތަކުން ފެންނަ އެއްޗަކަށް ނުވެ ހިނގާދާނެ. އެހެންނަމަވެސް މީ ކޯޗެއްތޯ މިއަދުގެ ފިލާވަޅުގަ ބަލާލާނީ. ޚުއްފޭ މި ކިޔަނީ ފަޔަށް ލެއްވުމަށްޓަކާ ޖަނަވާރުގެ ހަމުން ހަދާފައިވާ ދެ ތަނބިކައްޓާއެކު ފައިތިލަ ނިވާވާ ގޮތަށް ހުންނަ އެއްޗަކަށް. އެހެންކަމުން ފޮޓޯ މި ފެންނަނީ އޭގެ އެއްޗެއް. މީ ޖަނަވާރުގެ ހަމު، މާނައަކީ ތިކުދިން އާއްމުކޮށް ކިޔާ ގޮތުން ކަމަށް ވާނަމަ ލެދަރުން ހަދާފަ ހުންނަ ދެ ތަނބިކައްޓާއެކު. ޚުއްފުގެ ޝަރުތެއް އެބައޮތް. ޚުއްފަކީ އެއީ ފިޔަވަޅާ އެކީގަ އަދި ދެ ތަނބިކައްޓާއެކީ ނިވާވާ ގޮތަށް، ފިޔަވަޅު އަދި ދެ ތަނބިކަށި ނިވާވާ ގޮތަށް ހަދާފަ ހުންނަ އެއްޗެއް. އާއްމުކޮށް މި ހަދާފަ ހުންނަނީ ލެދަރު ނުވަތަ މިފަދަ ކޮންމެސް އެއްޗަކުން. އަދި ހަމަ އެއާއެކީގަ ޚުއްފުގެ ތެރޭގަ ހިމެނިދާނެ އެހެން އެއްޗެއް އާއްމުކޮށް ތިކުދިން ބޭނުންކުރާ އެއްޗެއް. އެއީ އިސްޓާކީން. އިސްޓާކީން ވެސް ހިމެނިގެންދާނީ ޚުއްފުގެ ތެރޭގަ. އެހެންކަމުން ޚުއްފުގެ މާނާގަ ހިމެނޭ އެއްޗެއް އިސްޓާކީނަކީ. ސަބަބަކީ ޚުއްފު ބޭނުން ކުރާ ގޮތަށް ބޭނުން ކުރާ އެއްޗެއް ނުވަތަ އެ މިންވަރަށް ނިވާ ކުރާ އެއްޗެއް އިސްޓާކީނަކީ ވެސް. އެއަށްފަހު ބަލާލަމާ، ޚުއްފުގަ ފެން ފުހުމަކީ ކޮބާތޯ؟ މިހާރު މި ދައްކަނީ ޚުއްފުގަ ފެން ފުހުމުގެ ވާހަކަ. އެހެންވީމަ ޚުއްފުގަ ފެން ފުހުމަކީ ކޮބާތޯ އެންމެ ފުރަތަމަ ފިލާވަޅަށް ވަނުމުގެ ކުރީގަ ނުވަތަ ފިލާވަޅާގެ އިތުރަށް ކުރިއަށް ދިޔުމުގެ ކުރީގަ ތިކުދިންނަށް އެނގުމަކީ މުހިއްމު ކަމެއް. އެންމެ ފުރަތަމަ ޚުއްފުގަ ފެން ފުހުމަކީ ވުޟޫ ކުރާއިރު، ފައިގެ ދެ ތަނބިކައްޓާއެކު ދޮވުމުގެ ބަދަލުގަ ލައިގެން ހުންނަ ޚުއްފުގެ މަތީގަ ފެން ފުހުން. ތިކުދިންނަށް އެނގޭނެ، ވުޟޫ ކުރާއިރު އެބަ ޖެހޭ ވަކި ޚާއްޞަ ގުނަވަންތަކެއް ދޮންނަން. އޭގެ ތެރެއިން އެއް ގުނަވަން ފައި. އެހެންކަމުން ފައިގެ މި ދޮންނަން ޖެހޭ ހިސާބު ނުވަތަ ދޮންނަން ޖެހޭ މިންވަރު ނުދޮވެ ޚުއްފުގަ ފެން ފުހުމަކީ އެއީ ހުއްދަވެގެންވާ ކަމެއް. ބަލާލަމާ އިތުރަށް، ޚުއްފުގަ ފެން ފުހަނީ ކޮންއިރަކު؟ އެއީ ވުޟޫ ކުރާއިރު. ފޮޓޯ މި ފެންނަނީ މީހަކު ވުޟޫ ކުރަން މިހިރީ. މި މީހާ ފައި ދޮންނަން މިހިރީ. އެހެންކަމުން ވުޟޫ ކުރާއިރު އެބަ ޖެހޭ ފައި ދޮންނަން. ސަބަބަކީ ފަޔަކީ އެއީ ވުޟޫގެ ގުނަވަނަކަށްވާތީ. އެހެން ނަމަވެސް ޚުއްފު ލައިގެން ހުރި މީހާ، އެމީހާ މިގޮތަށް ޚުއްފުގެ މަތީގަ ފޮހެލުމަކީ އެއީ ހުއްދަވެގެންވާ ކަމެއް. އެހެންނަމަވެސް ކުދިންނަށް ޝަރުޠުތަކެއް އޮންނަން އެބަ ޖެހޭ. ޚުއްފުގަ ފޮހެން، ޚުއްފުގެ ޝަރުޠެއް، ވަކި ޚާއްޞަ ޝަރުޠެއް ހަމަވާން އެބަ ޖެހޭ. އަދި ހަމަ އެއާއެކީ ޚުއްފު ލައިގެން ހުންނަ މީހާގެ ވެސް އެބަ ޖެހޭ ވަކި ކަންތައްތަކެއް ފުރިހަމަ ވާން. މި ކަންތައްތައް ފުރިހަމަ ނުވާ ކަމުގަ ވާނަމަ އެއްކަލަ ޚުއްފުގަ ފޮހެގެން ކުރާ ވުޟޫ ކަމަކު ނުދާނެ ނުވަތަ އެ ވުޟޫ ޞައްޙަ ނުވާނެ. އެހެންކަމުން އެންމެ ފުރަތަމަ މިހާރު މި ހިސާބަށް އައިއިރު ތިކުދިންނަށް އެނގިގެން މި ދިޔައީ ޚުއްފަކީ ކޮބާކަން. އަދި ޚުއްފުގަ ފެން ފުހުމަކީ އެއީ ކޮބާކަން. ޚުއްފުގަ ފެން ފުހުމަކީ ވުޟޫ ކުރާއިރު. އެހެންވީމަ ވުޟޫ ކުރާއިރު ހަމައެކަނި ފޮހޭނެ، މާނަޔަކީ ވުޟޫއިން ބޭރުގަ ނުވަތަ އާއްމު ދިރިއުޅުމުގެ ކޮންމެ ކޮންމެ ހާލަތެއްގަ ޚުއްފުގަ ފެނެއް ނުއެއް ފޮހޭނެ. ސަބަބަކީ އެއީ ވުޟޫ ކުރާއިރު ކުރުމަށް ޚާއްޞަ ކަމަކަށްވާތީ. ފައިގެ ދެ ތަނބިކައްޓާއެކު ދޮވުމުގެ ބަދަލުގަ، ސަބަބަކީ ވުޟޫ ކުރާއިރު އެބަ ދޮވޭ ފައިގެ ދެ ތަނބިކައްޓާއެކީގަ. ދޮވުމުގެ ބަދަލުގަ މި ހަދާ ގޮތަކީ ޚުއްފުގެ މަތީގަ ފެން ފޮހެލާނީއޭ. އެހެންވީމަ މި ފޮޓޯއިން ފެންނަ މިހިރަ ގޮތަށް ޚުއްފުގެ މަތީގަ ފެން ފޮހެލާނީ. މިއަށް މި ކިޔަނީ ޚުއްފުގަ ފެން ފުހުމޭ. ދެން އެއަށްފަހު މިއޮތީ ޚުއްފުގަ ފެން ފުހުމުގެ ޙުކުމަކީ ކޮބާ ހެއްޔޭ؟ މާނަޔަކީ މީ ހުއްދަ ކަމެއް ހެއްޔޭ ނުވަތަ ހުއްދަ ނޫން ކަމެއް ހެއްޔޭ؟ ޚުއްފުގަ ފެން ފުހުމުގެ ޙުކުމަށް ބަލާއިރު މީގެ ޙުކުމަކީ މީ ހުއްދަ ކަމެއް. މާނަޔަކީ ޚުއްފު ލައިގެން ހުންނަ މީހާ އާއްމު ޙުކުމަކަށް ބަލާ ކަމުގަ ވާނަމަ، ޚުއްފުގަ ފެން ފުހުމަކީ އެމީހާގެ ނިސްބަތުން އެއީ ހުއްދަ ކަމެއް. ދެން މިއޮތީ މީގެ ދަލީލު. މީގެ ދަލީލަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލެއް ކަމުގަވާ ޖަރީރު ބުން ޢަބްދުﷲ ނަމަކަށް ކިޔާ ބޭކަލެއް ވިދާޅުވެފައިވާ ބަސްފުޅެއް. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅެއް މި ގެންނަވާފަ އޮތީ. ޖަރީރު ބުން ޢަބްދުﷲ މި ބަސްފުޅު މި ގެންނެވީ. ވިދާޅުވެފަ ވަނީ، رسول الله صلى الله عليه وسلم ކުޑަގިފިލި ކުރައްވާ، ދެން ވުޟޫ ކުރައްވާ، އަދި އެކަލޭގެފާނުގެ ޚުއްފުގާ ފުއްސަވަނިކޮށް އަހުރެން ދުށީމޭ. އެހެންކަމުން ޖަރީރު ބުން ޢަބްދުﷲ ނަމަކަށް ކިޔާ ޞަޙާބީ ބޭކަލެއް މި ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރެއްވި ވަގުތުގާ، ވުޟޫ ކުރައްވާ ނިންމަވާލެއްވުމުގެ ކުރީގަ ފައި ދޮވުމުގެ ބަދަލުގަ އެކަލޭގެފާނު ޚުއްފުގެ މަތީގަ ފެން ފޮހެނިކޮށް ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަތޭ މި ޞަޙާބީ ބޭކަލަކު މި ވިދާޅުވަނީ. އެހެންކަމުން އެބަ އެނގޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލު ކުރައްވާފައިވާ ގޮތެއްކަން ޚުއްފުގާ ފެން ފޮހުމަކީ. އެހެންކަމުން އެއީ ހުއްދަ ކަމެއްކަން އެބަ އެނގޭ މި ބަސްފުޅަށް އިޝާރާތް ކުރެވި ނުވަތަ މި ބަސްފުޅުން އެބަ ދަލީލު ކުރޭ މީ ހުއްދަ ކަމެއްކަމުގަ. ދެން މިއޮތީ ޚުއްފުގާ ފެން ފޮހޭ ހިސާބަކީ ކޮބާ ހެއްޔޭ؟ ޚުއްފުގެ އެބައޮތް ފެން ފޮހެން ޖެހޭ ވަކި ގޮތެއް، ފެން ފޮހެން ޖެހޭ ވަކި ހިސާބެއް. އެ ހިސާބު ފިޔަވާ ނުވަތަ އެގޮތް ފިޔަވާ އެހެން ގޮތަކަށް ނުވަތަ އެހެން ހިސާބެއްގަ ފެން ފޮހެވި ކަމުގަ ވާނަމަ އެއްކަލަ ޚުއްފުގާ ފެން ފޮހުން ޞައްޙައެއް ނުވާނެ. އެހެންކަމުން ބަލާލަން އެބަ ޖެހޭ ޚުއްފުގާ ފެން ފޮހެން ޖެހޭ ހިސާބަކީ ކޮބާކަން. ސަބަބަކީ މި ހިސާބު ފާހަގަ ނުކުރެވޭ ކަމުގަ ވާނަމަ، ނުވަތަ މި މިންވަރު ނޭނގޭ ކަމުގަ ވާނަމަ، ކޮންމެސް އެހެން ހިސާބެއްގަ ނުވަތަ އެހެން ތަނެއްގަ ޚުއްފުގާ ފެން ފޮހެގެން އެމީހަކު ވުޟޫކޮށް ނިންމާލާނެ. އަދި އެ ވުޟޫ މަތީގަ ހުރެގެން އެމީހާ ނަމާދެއްވެސް ކޮށްލަފާނެ. އެހެންކަމަށް ވާނަމަ އެއްކަލަ ޚުއްފުގާ ނުބައި ތަނެއްގަ ފެން ފޮހެގެން ކުރާ ވުޟޫ ޞައްޙަ ނުވާ ކަމުގަ ވާނަމަ، އޭނަ އެ ވުޟޫއަށްފަހު އެމީހާ އެކުރި ނަމާދުވެސް ޞައްޙަ ނުވާނެ. އެހެންކަމުން ތި ހުރިހާ ކުދިންނަށް އެނގެން އެބަ ޖެހޭ ޚުއްފުގާ ފެން ފޮހެން ޖެހޭ ހިސާބަކީ ކޮބާކަން. ބަލާލަމާ ކޮން ހިސާބެއްތޯ؟ ފެން ފޮހޭނީ ޚުއްފުގެ މަތީގަ، ފޮޓޯއެއް މި ފެންނަ ގޮތަށް ޚުއްފުގެ މަތީގަ ފެން ފޮހޭނީ. އެހެންނަމަވެސް މި ފޮޓޯއެއް މި ފެންނަ ގޮތަށް ޚުއްފުގެ ދަށްފުށުގަ ފެން ފޮހެވި ކަމުގަ ވާނަމަ، އެއީ ނުބައި ހިސާބެއް. މާނަޔަކީ ޚުއްފުގަ ފެން ފޮހެން ނެތް ހިސާބެއް އެއީ. ނުވަތަ ފޮހެގެން ނުވާނެ ހިސާބެއް އެއީ. ނުވަތަ ފޮހުނު ކަމުގައި ވިޔަސް ވުޟޫ ޞައްޙަ ނުވާނެ ހިސާބެއް އެއީ. އެހެންކަމުން މިގޮތަށް ޢަމަލުކޮށްގެން ނުވާނެ ތިކުދިން ޚުއްފުގަ ފެން ފޮހޭއިރު. އޭގެ ބަދަލުގަ ތިކުދިން ޢަމަލު ކުރާނީ މި ފޮޓޯއެއް މި ފެންނަ ގޮތަށް މިގޮތަށް ޚުއްފުގެ މަތީގަ ފެން ފޮހެން. އެހެންކަމުން ޚުއްފުގަ ފެން ފޮހެން މި ޖެހެނީ ހަމައެކަނި ޚުއްފުގެ މަތީގަ. އެހެން ނަމަވެސް ކުދިންނޭ ވުޟޫ ކުރާއިރު، ފައި ދޮންނައިރު ހަމައެކަނި ދޮންނާނީ ފައިގެ މަތީގައެއް ނޫން، ނުވަތަ ފައިގެ އަރިމަތި، ފައިގެ ދަށްފުށެއް ނޫން، ފައި އެއްކޮށް ދޮންނަން އެބަ ޖެހޭ. ނަމަވެސް ޚުއްފާ ހިސާބަށް އައިމަ މިއޮތީ ހަމައެކަނި ޚުއްފުގެ މަތީގެ ފެން ފޮހުން. ވުޟޫ ކުރާއިރު ފައި ދޮވުމާ ޚުއްފާ ކޮންމެސް ވަރެއްގެ ތަފާތެއް. އެހެންވީމަ އެބަހުރި ޚުއްފުގެ ހަމައެކަނި މަތީގެ ފެން ފޮހޭނީ. އެހެން ނަމަވެސް ވުޟޫގެ އެބަ ޖެހޭ ފައި އެއްކޮށް ދޮންނަން، މާނަޔަކީ ފިޔަވަޅު އެއްކޮށް ތަނބިކަށްޓާއެކީގަ ދޮންނަން އެބަ ޖެހޭ. އެއަށްފަހު މިއޮތީ އިސްޓާކީނުގަވެސް ހަމަ ފެން ފޮހޭނީ މިގޮތަށޭ. ސަބަބަކީ އިސްޓާކީނަކީ ޚުއްފުގެ ޙުކުމަށް އަންނަ އެއްޗަކަށް ވާތީ. ނުވަތަ ޚުއްފު ބޭނުންކުރާ ގޮތަށް ބޭނުންކުރާ، ޚުއްފުގެ ބަދަލުގަ ބޭނުންކުރާ އެއްޗަކަށް ވާތީ އިސްޓާކީނަކީ. އެހެންކަމުން ޚުއްފުގަ ފެން ފޮހޭ ގޮތަށް ހަމަ އިސްޓާކީނުގަވެސް ފެން ފޮހާނެ. ސަބަބަކީ މީ އެއްބޭނުމެއްގަ ބޭނުންކުރާ ދެ އެއްޗަކަށް ވާތީ. އެހެންކަމުން އިސްޓާކީނުގަވެސް ފެން ފޮހޭނީ އޭގެ މަތީގަ ވުޟޫ ކުރާއިރު، އަދި ޚުއްފެއްކަމުގަވެސް ފެން ފޮހޭނީ ހަމަ އޭގެ މަތީގަ ވުޟޫ ކުރާއިރު. ދެން އެއަށްފަހު މިއޮތީ ކިހިނެއް ހެއްޔޭ ޚުއްފުގަ ފެން ފޮހޭނީ؟ މިހާރު ޚުއްފުގަ ފެން ފޮހުމުގެ ޙުކުމް ތިކުދިންނަށް އެނގިއްޖެ. އޭގަ ފެން ފޮހެން ޖެހޭ ހިސާބު ތިކުދިންނަށް އެނގިއްޖެ. އޭގެ މަތީ ފަރާތުގަކަން. އަދި މިހާރު ތިކުދިންނަށް ދެން އެންމެ މުހިއްމު އެއްޗަކަށް މިއޮތީ ކިހިނެއް ހެއްޔޭ ފެން ފޮހޭނީ؟ ސަބަބަކީ ފެން ފޮހުން އެކި ގޮތްގޮތަށް މާނަ ކުރެވިދާނެ. ވުޟޫކޮށްގެން ޚުއްފު ލެއްވުމަށް ފަހުގަ މިހާރު ބަލާ މީގެ އެބަ ޝަރުޠުތަކެއް. ބޭނުން ކޮންމެ ވަގުތަކު، ބޭނުން ކޮންމެ އިރަކު ޚުއްފުގަ އަދި ފެނެއް ނުފޮހެވޭނެ. ޚުއްފުގަ ފެން ފޮހުމަށްޓަކާ އެބަ ޖެހޭ އަނެއްކާ އިތުރު ޝަރުޠެއް ހަމަވާ، އެއްކަލަ ކުރީގަ ބަޔާންވެދިޔަ ގޮތަށް. މިހާރު މި އަންނަނީ އެ ވާހަކަ. ވުޟޫކޮށްގެން ޚުއްފު ލެއްވުމަށް ފަހުގަ، މާނަޔަކީ ޚުއްފު ލެއްވުމުގެ ކުރީގަ ޚުއްފުގަ ފެން ފޮހެން ބޭނުން ވާ މީހާ، ޚުއްފު ލެއްވުމުގެ ކުރީގަ އެމީހާ އެބަ ޖެހެޔޭ ވުޟޫ ކުރަން. އެޔަށްފަހު ވުޟޫ ކޮށްގެން ވުޟޫ މަތީގަ ހުރެގެން ފެން ފޮހެގެން، ޚުއްފު ލައްވައިގެން ދެން ވުޟޫ ކުރާ ކޮންމެ ފަހަރަކު ދޮވުމުގެ ބަދަލުގަ، ސަބަބަކީ ވުޟޫ ކުރާ ކޮންމެ ފަހަރަކު އާއްމު ހާލަތުގަ ފައި ދޮންނާނެ. ދޮވުމުގެ ބަދަލުގަ ދެއަތުން ކުޑަ މިންވަރެއްގެ ފެންފޮދެއް ނަގާ ޚުއްފުގެ މަތީ ފަރާތުގަ ފޮހެލުން. އެއީ ޚުއްފުގަ ފެން ފޮހެން ޖެހޭ ގޮތަކީ. އެހެންކަމުން ވުޟޫ ކުރުމުގެ ފަހުން ޚުއްފަށް މިއެރީ ނުވަތަ ސްޓާކީނަށް މިއެރީ. އެޔަށްފަހު ދެން އެމީހާ ވުޟޫ ގެއްލުނީ. ގެއްލުމަށް ފަހުގަ ދެން އެމީހާ ވުޟޫ ކުރާ ވަގުތުގަ އަތަށް ކުޑަ ފެންފޮދެއް ނަގާލާފަ، އެ ފެން ޚުއްފުގެ މަތީގަ ނުވަތަ އެ އަތުން ޚުއްފުގެ މަތީގަ ފޮހެލުމަކީ އެއީ ޚުއްފުގަ ފޮހެން ޖެހޭ ގޮތަކީ. ފޮޓޯއެއް މި ފެންނަނީ އޭގެ މިސާލެއް ނުވަތަ އެ ފެން ފޮހެން ޖެހޭ ގޮތް މި ފެންނަނީ. އެމީހާވެސް މި ފެން ފޮހެނީ ވުޟޫކޮށް ނިންމާލާ ވަގުތުގަ ނުވަތަ ފަޔަށް ފެންލާ ހިސާބަށް އައިމަ ނުވަތަ ފައި ދޮންނަ ހިސާބަށް އައިމަ މި މީހާވެސް މި ފެން ފޮހެލަނީ ހަމައެކަނި އަތަށް ކުޑަކޮށް ފެން ނަގާލާފަ ނުވަތަ އަތުގަ ކުޑަކޮށް ފެން ހާކާލުމަށް ފަހުގަ ޚުއްފުގެ މަތީގަ އެމީހާ މި ފޮހެލަނީ. މީ ޚުއްފުގަ ފެން ފޮހެން ޖެހޭ ގޮތަކީ. ދެން އެއަށްފަހު މިއޮތީ ކުދިންނޭ ޚުއްފުގަ ފެން ފޮހުން ހުއްދަވުމުގެ ޝަރުޠު. ބޭނުން ވަގުތަކު، ބޭނުން މުއްދަތަކަށް، ބޭނުން ގޮތަކަށް އަދި ޚުއްފުގަ ފެނެއް ނުފޮހެވޭނެ. ދެންމެ ތި ކުދިންނަށް އެނގިގެން ދިޔައީ ޚުއްފުގަ ފެން ފޮހެން ބޭނުން ވާ މީހާ ޚުއްފަށް އެރުމުގެ ކުރީގަ ނުވަތަ ޚުއްފު ލުމުގެ ކުރީގަ އެމީހާ އެބަ ޖެހެޔޭ ވުޟޫ ކުރަން. އެޔަށްފަހު މިއޮތީ އަނެއްކާވެސް އިތުރު ޝަރުޠުތަކެއް. ފުރަތަމަ ޝަރުޠަކީ، ވުޟޫކޮށް ޚުއްފު ލައްވާފައިވުން. ދެންމެ ބަޔާންވެގެން ދިޔަ ވާހަކަ. ޚުއްފުގަ ފެންފޮހެން ބޭނުންވާ މީހާ ނުވަތަ ޚުއްފުގަ ފެން ފޮހެވޭނީ މި ޝަރުޠު ހަމަވެގެންނޭ. ފުރަތަމަ ޝަރުޠަކީ، ވުޟޫ ކޮށްލުމަށް ފަހުގަ ދެން ޚުއްފު ލައްވާގެންނޭ. މާނަޔަކީ މީހަކު ވުޟޫ ނުކޮށް ލައްވާގެން ހުރި ޚުއްފެއް ނުވަތަ ވުޟޫ ނުކޮށް މީހަކު އިސްޓާކީނު ލާގެން ހުރި ނަމާދު ވަގުތު ވަނީމަ މި މީހާ މި ދިޔައީ ވުޟޫ ކުރަން. އެހެންކަމަށް ވާނަމަ އެ މީހާ އެއްކަލަ ޚުއްފު ނުވަތަ އެއްކަލަ އިސްޓާކީނު ބާލަން ޖެހޭނެ. ސަބަބަކީ އެ މީހާ އެ ޚުއްފު ލައްވާގެން އެހެރީ ނުވަތަ އިސްޓާކީނަށް އަރަން އެހެރީ ވުޟޫ ނުކޮށް. އެހެންކަމުން އެ މީހާގެ ޚުއްފުގެ މަތީގަ ފެންފޮހެގެން ކުރާ ވުޟޫ ޞައްޙައެއް ނުވާނެ. ސަބަބަކީ ވުޟޫ މަތީގަ ހުރެގެނެއް ނޫން އެއްކަލަ ޚުއްފަށް އެހެރީ. އެއީ ފުރަތަމަ ޝަރުޠު. އަނެއް ޝަރުޠަކީ، ފައިން ދޮވުން ވާޖިބުވެގެންވާ ހިސާބު ފޮރުވޭވަރުގެ ޚުއްފަކަށް ވާންޖެހޭނެ. އެއްކަލަ ޚުއްފު މާ ކުރުކުރު އެއްޗަކަށް ވެގެން ނުވާނެޔޭ. އިސްޓާކީނު މާ ކުރު އެއްޗަކަށް ވެގެން ނުވާނެ. ތަންކޮޅެއް ދިގު އެއްޗަކަށް ވާންޖެހޭނެޔޭ. ދިގުމިނަކީ ކިހާ ހިސާބެއް؟ ފައިގެ ދޮވުން ވާޖިބުވެގެންވާ ހިސާބު އެއްކޮށް ފޮރުވެން ޖެހޭނެ. ދޮވުން ވާޖިބުވެގެންވާ ހިސާބަކީ ފައިގެ ފިޔަވަޅާ ތަނބިކައްޓާ އެކީގަ. އެހެންކަމުން މި ހުޅާ ފައިގެ ފިޔަވަޅާ ތަނބިކައްޓާ މި ގުޅޭ ހުޅު، މި ހުޅާ ފިޔަވަޅާ އެކީގަ ފޮރުވިފަ ހުންނަ ވަރުގެ ދިގު އެއްޗަކަށް ވާން ޖެހޭނެޔޭ. މި މިންވަރުގެ އެއްޗަކަށް ނުވާ ކަމުގަ ވާނަމަ، މާނަޔަކީ ބައެއް މީހުން ތިކުދިންނަށް ފެންނާނެ ބައެއް އިސްޓާކީނު ވަރަށް ކުރުވާނެ، ހަމައެކަނި ފިޔަވަޅު ފޮރުވާލެވޭ ކުރުކުރު އިސްޓާކީނު ހުންނާނެ. އެ ނުބެލެވޭނެ ޚުއްފުގެ ގޮތުގަ. ސަބަބަކީ އެއްކަލަ މި ބުނާ ދޮވުން ވާޖިބުވެގެންވާ މިންވަރު ނުވެ ފޮރުވޭ. އެހެންކަމުން ޚުއްފު ދިގުވާން ޖެހޭނެ. ދިގުމިނުގެ މިންވަރަކީ ފައިން ދޮވުން ވާޖިބުވެގެންވާ މިންވަރު ފޮރުވެން ޖެހޭނެޔޭ. އެޔަށްފަހު މިއޮތީ އެއްކަލަ ޚުއްފަކީ ޠާހިރު އެއްޗަކަށް ވާން ޖެހޭނެ. ތިންވަނަ ޝަރުޠު. ނަޖިސް އެއްޗަކުން ހަދާފައި ޚުއްފެއް ނުވަތަ އެ ޚުއްފުގަ ނަޖިހެއް އުނގުޅިފަ އެބަހުރި. އެ ޚުއްފު އެބަ ޖެހޭ ޠާހިރު ކޮށްލަން. އެ ޠާހިރު ނުކޮށް ހުރެ އެމީހާ ވުޟޫ ކޮށްގެން އެމީހާ ހެރީ ނަޖިހެއްގެ މަތީގަ ނުވަތަ ނަޖިހަކާ އެކީގަ އެމީހާގެ ނަމާދު ޞައްޙައެއް ނުވާނެ. ސަބަބަކީ ނަޖިހަކާ އެކީގަ ހުރެގެން އެމީހާގެ ނަމާދު ޞައްޙައެއް ނުވާނެތެ. ނުވަތަ ނަޖިހެއް ގައިގަ ހުރިކަން އެނގޭ ޙާލުގަ އެމީހާ ކުރާ ނަމާދު ޞައްޙައެއް ނުވާނެތެ. އެހެންކަމުން މި ޚުއްފަކީ ޠާހިރު އެއްޗަކަށް ވާންޖެހޭ. މާނަޔަކީ ޠާހިރު މާއްދާއަކުން އުފައްދާފައި ޚުއްފަކަށް ވާން ޖެހޭނެ. އެހެންކަމުން ހުރިހާ ކުދިންނެއް އަދި އެއްފަހަރު ބަލާލަމާ، ޚުއްފުގަ ފެންފޮހުން ހުއްދަވުމުގެ އެބައޮތް މައިގަނޑު ތިން ޝަރުޠެއް. ފުރަތަމަ ޝަރުޠަކީ ވުޟޫކޮށް ޚުއްފު ލައްވާފަ، މާނަޔަކީ ވުޟޫ ކުރުމަށް ފަހުގަ ދެން ޚުއްފު ލައްވާފަވުން. ދެވަނަ ޝަރުޠަކީ ފައިން ދޮވުން ވާޖިބުވެގެންވާ ހިސާބު ފޮރުވޭވަރުގެ ދިގު ޚުއްފަކަށް ވާން ޖެހޭނެ. އެ ޚުއްފު ތަންކޮޅެއް ދިގު އެއްޗަކަށް ވާން ޖެހޭނެ. ދިގު މިންވަރަކީ އާއްމު ޙާލަތުގަ ވުޟޫ ކުރާ ވަގުތުގަ ފައިން ދޮވުން ވާޖިބުވެގެންވާ މިންވަރު އެއްކޮށް ފޮރުވިފަ ހުންނަން ޖެހޭނެ އެއްކަލަ ޚުއްފުގެ ސަބަބުން. ތިންވަނަ ޝަރުޠަކީ އެ ޚުއްފަކީ ޠާހިރު އެއްޗަކަށް ވާން ޖެހޭނެޔޭ. ނަޖިސް މާއްދާއަކުން އުފައްދާފައި ނުވަތަ މުސްލިމުން ބޭނުން ކުރަން ހެޔޮ ނުވާ ކަހަލަ ގޮތަކަށް އުފައްދާފައި ޚުއްފެއް ނުވަތަ އެފަދަ މާއްދާއަކުން އުފައްދާފައި ޚުއްފެއް އެހެންކަމަށް ވާނަމަ، އެ ޚުއްފު އެމީހާ ލައިގެން ކުރާ ނަމާދު ޞައްޙައެއް ނުވާނެ. އަދި އެމީހާ އެ ޚުއްފުގެ މަތީގަ ކުރާ ވުޟޫ ޞައްޙައެއް، ޚުއްފުގެ މަތީގަ ފޮހެގެން ކުރާ ވުޟޫ ޞައްޙައެއް ނުވާނެ. ސަބަބަކީ އެމީހާ ލައިގެން ހެރީ ނަޖިސް އެއްޗަކަށް ވާތީ. އެންމެ ރަނގަޅު. އެއަށްފަހު މިއޮތީ ޚުއްފުގަ ފެންފޮހުމުގެ މުއްދަތެއްވެސް އެބައޮތް. ޚުއްފުގަ ބޭނުން ދިގު މުއްދަތަކަށް ފެނެއް ނުވެ ފޮހެވޭނެ ކޮންމެ ކޮންމެ. މިސާލަކަށް މީހަކު ބޭނުންވީ މިއަދު ސްޓާކީނަކަށް އަރައިގެން އެއްމަސް ދުވަސް ވަންދެން އޭތި ނުބާލާ، ދެން ވުޟޫ ކުރާ ކޮންމެ ފަހަރަކު އެމީހާ ބޭނުންވަނީ އޭގެ މަތީގަ ފެންފޮހެން. އެގޮތަކަށް ނެހެދޭނެ. އެމީހާއަށް އެބައޮތް ވަކި ޚާއްޞަ މުއްދަތެއް ކަނޑައެޅިފަ. އެ މުއްދަތު ހަމަވުމާ އެކީގަ ދެން އަލުން ވުޟޫ ކުރަން އެމީހާ އެބަޖެހޭ އޭތި ބާލަން. އެހެން ނޫންކަމަށް ވާނަމަ އެ މުއްދަތު ފަހަނަޅާ ދިޔުމަށްފަހު ދެން ކުރާ ވުޟޫ އަނެއްކާ ޞައްޙައެއް ނުވާނެ. ސަބަބަކީ އެއްކަލަ މުއްދަތު މިހާރު ނިމިއްޖެ. އެންމެ ރަނގަޅު. މުއްދަތަށް ބަލާލަމާ، މުއްދަތު ބަހާލެވޭނެ ދެބަޔަކަށް. އެއްބަޔަކީ އެއީ ދަތުރުވެރިޔާއަށް ޚާއްޞަ މުއްދަތެއް. ދެވަނަ ބަޔަކީ އެއީ ދަތުރެއްގެ މަތީގަ ނެތް ރަށުގަ ގާއިމު ހުރި މީހާޔަށް ޚާއްޞަ މުއްދަތެއް. މި ދެމީހުންނަށް ތަފާތު ދެ މުއްދަތެއް އެބައޮތް. ފުރަތަމަ އޮތީ ރަށުގަ ގާއިމު ހުންނަ މީހާ ނުވަތަ މި ޢަރަބި ބަހުން ކިޔާ ކަމުގަ ވާނަމަ މުޤީމް. މި މީހާޔަށް މިއޮތީ ރެޔަކާ ދުވާލެއް، މާނަޔަކީ އެއްދުވަސް. މި މީހާޔަށް ޚުއްފުގަ ފޮހުމަށް މިއޮތީ އެއްދުވަސް. އެ ދުވަސް ގުނަން ފަށާނީ ކިހާ ހިސާބަކުން؟ އެ ވާހަކައަށް ދާނީ އިރުކޮޅަކުން. އެންމެ ރަނގަޅު. ދެވަނައެއް މިއޮތީ ދަތުރުވެރިޔާ. ދެންމެ ބަޔާންވެގެން ދިޔައީ ފުރަތަމަ ރަށުގަ ގާއިމު ހުންނަ މީހާގެ ވާހަކަ. އެމީހާ މިއޮތީ އެއްދުވަސް ޚުއްފުގަ ފޮހުމަށް. ދެވަނައެއް މިއޮތީ ދަތުރުވެރިޔާ. އެމީހާ ތަންކޮޅެއް ދިގު މުއްދަތެއް އެބައޮތް، ތިން ރޭ ތިން ދުވާ ނުވަތަ ތިން ދުވަސް އެމީހާއަށް އެބައޮތް. ތިން ރޭ ތިން ދުވާ މާނަޔަކީ ތިން ދުވަސް މި މީހާއަށް އެބައޮތް. ސުވާލަކީ، މި މީހާ މުއްދަތު ގުނަން ފަށާނީ ކޮންއިރަކު ހެއްޔޭ؟ ޚުއްފަށް އަރާ ވަގުތުގަ ހެއްޔޭ؟ ނުވަތަ އެންމެ ފުރަތަމަ ވުޟޫ ގެއްލިގެން، މީހާ ޚުއްފަށް އެރީ ވުޟޫ ކޮށްގެން ހުރެ. އެހެންކަމަށް ވާނަމަ، އެމީހާ ޚުއްފުގެ މުއްދަތު ގުނަން ފަށާނީ އެމީހާ ޚުއްފަށް އެރި ވަގުތުން ފެށިގެން ހެއްޔޭ؟ ނުވަތަ އެމީހާ ވުޟޫ ގެއްލުމަށްފަހުގަ ދެން އެމީހާ ވުޟޫ ކުރަން ފުރަތަމަ ޚުއްފުގަ ފޮހުނު ވަގުތުން ހެއްޔޭ؟ ދެވަނަ ގޮތް. ދެވަނަ ގޮތަކީ އެއީ، އެމީހާ އެންމެ ފުރަތަމަ ޚުއްފުގަ ފޮހެވުނު ވަގުތު އެއީއޭ ޚުއްފުގެ މުއްދަތު ގުނަން ފަށާ ވަގުތަކީ. މިސާލަކަށް، މީހަކު ފަތިސް ނަމާދަށް ވުޟޫކޮށްގެން ޚުއްފަށް އެރި ނުވަތަ ފައިގަ ޚުއްފު ލެއްވި، ފަތިސް ނަމާދަށް ވުޟޫކޮށްގެން ލެއްވުމަށް ފަހުގަ ދެން އެމީހާ ފަތިސް ނަމާދަށް ކުރި ވުޟޫ ގެއްލިއްޖެ. އެ ދޭތެރޭގަ އެތައް ކަންތައްތަކެއް ހިނގާދިޔަ، އެމީހާ މިސާލަކަށް ނިދާލީ، ފާހާނާ ކޮށްލީ، އެހެންނަމަވެސް ޚުއްފު ނުއެއް ބާލާ އެމީހާ. އެންމެ ރަނގަޅު އެމީހާ ދެން ވުޟޫ ކުރި މެންދުރު ނަމާދަށް. މެންދުރު ނަމާދަށް ވުޟޫ ކުރީ ގާތްގަނޑަކަށް ބަލަމާ 12 ޖެހިއިރު. އެމީހާ އެ ވުޟޫ ކުރުމަށް ފަހުގަ އެ ވުޟޫގަ އެމީހާ އެއްކަލަ ޚުއްފު ނުބާލާ މި ހެދި ގޮތަކީ އެމީހާ ޚުއްފުގެ މަތީގަ ފެން ފޮހެލީ. އެހެންކަމަށް ވާނަމަ އެމީހާގެ ޚުއްފުގެ މުއްދަތު ގުނަން ފަށާނީ އެއްކަލަ ފޮހެވުނު ވަގުތު، އެ މެންދުރު 12 ޖެހިއިރު. މާނައަކީ މި މީހާ ކަމުގަ ވާނަމަ، މީ ކާކު؟ މި ރަށުގަ ގާއިމުވެ ހުންނަ މީހާ. މި މީހާ ކަމުގަ ވާނަމަ އަނެއް ދުވަހުގެ މެންދުރު 12އާ ހިސާބަށް މި މީހާ މުއްދަތު އޮންނާނެޔޭ. މި މީހާ މުއްދަތު އޮންނާނެ އެއްކަލަ ފަތިސް ނަމާދަށް ފަހު ނުވަތަ ފަތިސް ނަމާދަށް ވުޟޫކޮށްގެން ޚުއްފު ލެއްވި ވަގުތަކު ނޫނޭ. ދެވަނަ މީހާ ބަލާ ކަމުގަ ވާނަމަ މެންދުރު 12ން ފެށިގެން އެއްދުވަސް، ދެދުވަސް، ތިން ދުވަސް ވަންދެން މި މީހާ މުއްދަތު އޮންނާނެ. މާނައަކީ ތިން ދުވަސް ވުމަށް ފަހުގަ ދެން އެ މީހާ މަޖުބޫރުވާނެ އޭތި ބާލަން. މި މީހާ މަޖުބޫރުވާނެ، ފުރަތަމަ މީހާ، މި ރަށުގަ ގާއިމު ހުރި މީހާ، މި މީހާ މަޖުބޫރުވާނެ އެއްދުވަސް ވުމަށް ފަހުގަ މީތި ބާލަން. ސަބަބަކީ އެ މީހާގެ މުއްދަތު ހިސާބުން ނިމިއްޖެ. އެއަށްފަހު މިއޮތީ ޚުއްފުގެ ޙުކުމުގަ ހިމެނޭ ބައެއް ތަކެތި. އެންމެ ފުރަތަމަ މި ޚުއްފު މި ނަން ދެވިފާ މިވަނީ ޖަނަވާރު ހަމުން ހަދާފަ އޮންނަ ފަޔަށް ލެއްވުމަށް ޚާއްޞަ އެއްޗަކަށް. އެހެންނަމަވެސް ޒަމާނާ އެކީގަ ޖަނަވާރުގެ ހަން ފިޔަވާ އެހެން ބައެއް ތަކެތިން އެބަހުރި ފަޔަށް ލައްވަން ޚާއްޞަ އެއްޗިހިތައް ހަދާފަ. މިސާލަކަށް ތިކުދިން އާއްމުކޮށް ތި ބޭނުން ކުރާ ސްޓާކީނު. އެ ޖަނަވާރު ހަމުން ހަދާފަ ހުންނަ އެއްޗެއް ނޫން. އެހެން ނަމަވެސް އެއީވެސް ހަމަ ފަޔަށް ލައްވަން ޚާއްޞަ އެއްޗެއް. ހަމަ އެއާއެކީގަ އެއްކަލަ ޚުއްފުގެ ޝަރުޠުވެސް އެބަ ހަމަވޭ އޭގަ. މިސާލަކަށް އޭތިން އެބަ ނިވާ ކުރެވޭ ފައިގެ ދޮވުން ވާޖިބުވާ މިންވަރު. ނުވަތަ ވުޟޫ ކުރާއިރު ފައިގެ ދޮންނަން ޖެހޭ ހިސާބު އެބަ ނިވާ ކުރޭ. ހަމަ އެއާއެކީގަ އެއްކޮށް ފައި ނިވާ ކުރެވިފަ ހުންނަ އެއްޗެއް އެއީ. އެހެންކަމަށް ވާނަމަ އެކަހަލަ އެއްޗެއް ވަންނާނެ ޚުއްފުގެ ޙުކުމުގެ ތެރެއަށް. އެހެން ޒަމާނާ އެކީގަ މި އެއްޗިހިތައް އިތުރުވަމުން ހިނގާދާނެ. މިހާރަށް ބަލާ ކަމުގަ ވާނަމަ، ޚުއްފުގެ ޙުކުމުގެ ތެރޭގަ ހިމެނޭ ބައެއް ތަކެއްޗަށް މި ބަލާލަނީ. ފަޔަށް ލެއްވުމަށްޓަކާ ޖަނަވާރުގެ ހަމު، މާނައަކީ ލެދަރުން ނުވަތަ މަސްނޫޢީ ހަމުން ކޮންމެސް އެފަދަ އެއްޗަކުން ހަދާފައިވާ ފައިތިލަ ތަނބިކައްޓާއެކު ނިވާވާ ގޮތަށް ހުންނަ ތަކެތި. އެހެންކަމުން މީ ޚުއްފުގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް. ފަޔަށް ލެއްވުމަށް ޚާއްޞަ އެއްޗެއް މީ. އަދި މީތިން ފިޔަވަޅާ، މާނައަކީ ވުޟޫގެ ތެރޭގަ ފައިން ދޮންނަން ޖެހޭ މިންވަރު އެއްކޮށް އެބަ ނިވާކުރޭ. މި ޝަރުޠު ހަމަވާ އެއްޗެއް މީ. ދެވަނައެއް މިއޮތީ ސްޓާކީނާ، ސްޓާކީނު ފަދަ ކޮންމެ އެއްޗެއް. ސްޓާކީނު އަދި ސްޓާކީނު ފަދަ ކޮންމެ އެއްޗެއް މީގެ ތެރެއަށް ވަންނާނެ. ތިންވަނައެއް މިއޮތީ ފައިތިލަ ތަނބިކައްޓާއެކު ފޮރުވޭ ގޮތަށް ފަޔަށް ލައްވާ ކޮންމެ އެއްޗެއް. ސްޓާކީނު ފިޔަވާ އެހެން އެއްޗެއް ކަމުގައިވެސް. އެންމެ ރަނގަޅު. ތިކުދިން މިހާރު ހިތަށް އަރާނެ އާއްމުކޮށް މި ފެންނަނީ ޚުއްފު އަދި ސްޓާކީނެއް. ދެން ކޯޗެއް ހެއްޔޭ ތިންވަނައެއް އަންނާނެ؟ މީގެ ތެރޭ މިސާލަކަށް ވަދެދާނެ. ތިކުދިންގެ ތެރޭގަ ތިބޭނެ ކެޑޭޓުގަ ތިބޭ ކުދިން. ކެޑޭޓް ކޭމްޕުގަ އުޅޭއިރު އާއްމުކޮށް ތިކުދިން ތިބޭނީ ސްޓާކީނަށް އަރާފަ އަދި ހަމަ އެއާއެކީގަ ބޮޑު އެންކަލަކަށް ވެސް އަރާފަ. އެ އެންކަލަކީ އެއީވެސް ސްޓާކީނު ގޮތަށް ހަމަ ފިޔަވަޅާ އަދި ވުޟޫގެ ގުނަވަން އެއްކޮށް، މާނައަކީ ވުޟޫގެ ފައިގަ ދޮންނަންޖެހޭ މިންވަރު އެއްކޮށް ނިވާ ކުރާ އެއްޗެއް. އެހެންކަމަށް ވާނަމަ ކުދިންނަށް އެއްކަލަ ކޭމްޕުގަ ތިބޭއިރު ތިކުދިންނަށް ވަރަށް ފަސޭހަވާނެ އެންކަލަށް އެރުމުގެ ކުރީގަ ވުޟޫކޮށްލާގެން ދެން ސްޓާކީނަށް އަރާފަ ދެން އެންކަލަށް އަރާލާ އޭރުން އެންކަލުގެ މަތީގަ ތިކުދިން ފޮހެލިޔަސް އެއްކަލަ މިއޮތީ ޚުއްފުގެ ޙުކުމުގެ ތެރޭގަ ހިމެނޭ އެއްޗަކަށް އޭތި ބަދަލުވެފަ. އެހެންކަމުން އެއީ ތިކުދިންނަށް ޢަމަލު ކުރެވިދާނެ ވަރަށް ފަސޭހަ އެއްޗެއް. ނިކަން ވިސްނާލަމާ ކުދިން، އިސްލާމް ދީނަކީ ހާދަ ލުއިފަސޭހަ ދީނެކޭ. ތިކުދިންނަށް ކެޑޭޓުގެ ކޭމްޕުގަ ތިބޭއިރުވެސް ނަމާދު ކުރެވިދާނެ އެއްކަލަ އޭތި ނުބާލާވެސް. މިހާވެސް ލުއިފަސޭހަ ދީނެއް އިސްލާމް ދީނަކީ. އެހެންވީމަ އިސްލާމް ދީން ރަނގަޅަށް އެ ޢަމަލު ކުރާ މީހެއްކަމުގަ ވާނަމަ އެ ދީނަކީ އެމީހަކަށް ވަރަށް ލުއިފަސޭހަ ދީނެއް. އެމީހަކަށް ވަރަށް ފަސޭހަވާނެ އިސްލާމް ދީނަށް ޢަމަލު ކުރަން. މިހިސާބު މިއޮތީ ތިކުދިންގެ ފެންވަރު ވަޒަންކޮށްލުން. ތިކުދިންނަށް މި ފިލާވަޅުން ޙާޞިލުވީ މިންވަރެއް ބަލާލުން. އޭރު ފިލާވަޅު ފެށުނުއިރު ތިކުދިން ކައިރީ ބުނެފަ އޮންނާނެ ފިލާވަޅުގެ މަޤްޞަދުގެ ތެރޭގަ އެބަ ހިމެނެޔޭ ޚުއްފަކީ ކޮބާކަން ތިކުދިންނަށް އެނގުން. އެހެން ފިލާވަޅު ނިމޭއިރު ތިކުދިންނަށް އެނގިފައި އޮންނަން ވާނެ. އެ އެނގުނުތޯ މިހާރު މި ބަލާލަނީ. އޭރު ބުނެފަ އޮންނާނެ ޚުއްފުގެ ޙުކުމުގެ ތެރޭގަ ހިމެނޭ އެއްޗިއްސާ، ޚުއްފުގަ ފޮހެވޭނެ ގޮތާ، އަދި ޚުއްފުގެ ޙުކުމް ނުވަތަ ޚުއްފުގަ ފޮހުމުގެ ޙުކުމް، މި ހުރިހާ އެއްޗެއް އެނގިގެންދާނެ. އެހެންވީމަ މިހާރު މި ބަލާލަނީ ތިކުދިންނަށް އެއްޗެހި އެނގުނުތޯ. ފުރަތަމަ މި ކޮށްލަނީ ސުވާލެއް. ސުވާލަކީ، ޚުއްފަކީ ކޮބާ ހެއްޔޭ؟ ކޮބާ ތިކުދިންގެ ޖަވާބަކީ؟ ކޮބާ ޚުއްފަކީ؟ ވަރަށް ރަނގަޅު. ޚުއްފަކީ ޖަނަވާރެއްގެ ހަމުން ނުވަތަ އެފަދަ އެއްޗަކުން ހަދާފައިވާ ދެ ތަނބިކައްޓާއެކު ފައިތިލަ ނިވާވާ ގޮތަށް ހުންނަ ސްޓާކީނު ފަދަ އެއްޗެއް. މާނައަކީ އެފަދަ ކޮންމެ އެއްޗެއް ހިމެނޭނީ ޚުއްފުގެ ތެރޭގަ. ތިކުދިންގެ ޖަވާބު ވަރަށް ރަނގަޅު. ދެވަނަ ސުވާލު. ޚުއްފުގަ ފެންފޮހެން ޖެހޭނީ ކޮން ކަމެއްގެ ބަދަލުގަ ހެއްޔޭ؟ ކޮބާ ތިކުދިންގެ ޖަވާބަކީ؟ ވަރަށް ރަނގަޅު. ޚުއްފުގަ ފެންފޮހެން ޖެހޭނީ ވުޟޫ ކުރާއިރު ފައި ދޮވުމުގެ ބަދަލުގަ، މާނައަކީ ވުޟޫ ކުރާއިރު އަތް ދޮވުމުގެ ބަދަލުގަ ޚުއްފުގަ ނުއެއް ފޮހެވޭނެ. ހަމައެކަނި ވުޟޫ ކުރާއިރު ފައި ދޮވުމުގެ ބަދަލުގައޭ ފެން ފޮހޭނެ. މާނައަކީ ވުޟޫގެ ތަރުތީބުން އައިސް ފަޔާ ހިސާބަށް އައިމަ ދެން އެއީ ޚުއްފުގަ ފޮހެން ޖެހޭ ވަގުތަކީ ނުވަތަ ޙާލަތަކީ. ތިންވަނަ ސުވާލު. ޚުއްފުގަ ފެން ފުހުމުގެ މުއްދަތު ވަކިވަކިން ބުނެދޭށޭ. އޭރު ބުނެފަ އޮންނާނެ ދެ މުއްދަތެއް އޮންނާނެޔޭ. ދެ މީހަކަށް ނުވަތަ ދެ ބަޔަކަށް ދެ މުއްދަތެއް އޮންނާނެ، ވަކިވަކިން ބުނެދޭށޭ. އެ ދެ މުއްދަތު ކޮބާ ތިކުދިންގެ ޖަވާބަކީ؟ ވަރަށް ރަނގަޅު. ދަތުރުވެރިޔާ މިއޮތީ ތިން ރޭ ތިން ދުވާ ނުވަތަ ތިން ދުވަސް. ރަށުގަ ހުންނަ މީހަކަށް ނުވަތަ މުޤީމަކަށް މިއޮތީ ރެޔަކާ ދުވާލެއް ނުވަތަ އެއްދުވަސް. މި ތަފްޞީލުކޮށް ދޭތި ވަކިވަކިން ތިކުދިން ތި ބުނެދިނީ. ވަރަށް ރަނގަޅު. ތިންވަނަ ސުވާލު. ޚުއްފުގަ ފެންފުހޭ ހިސާބަކީ ކޮބާ ހެއްޔޭ؟ ކޮން މިންވަރަކަށް ހެއްޔޭ ޚުއްފުގަ ފެންފުހޭނެ؟ ކޮން ތާކު ހެއްޔޭ ފެންފުހޭނެ؟ ކޮބާ ތިކުދިންގެ ޖަވާބަކީ؟ ވަރަށް ރަނގަޅު. ޚުއްފުގަ ފެންފުހޭނީ ޚުއްފުގެ މަތީގަ، ޚުއްފުގެ ދަށްފަރާތުގަ ނުވަތަ ދަށްފުށުގަ ފެންފުހެގެން އެ ފުހެވުން ޞައްޙައެއް ނުވާނެ. އެހެންނަމަވެސް ޚުއްފުގެ މަތީގަ ފެންފުހޭނެ. ވަރަށް ރަނގަޅު. އަދި އެއް ސުވާލު. ޚުއްފުގަ ފެންފުހުން ހުއްދަވުމުގެ ޝަރުޠުތަކަކީ ކޮބާ ހެއްޔޭ؟ ވަކި ޝަރުޠަކާ އެކީގަ ނުވަތަ ވަކި ޝަރުޠުތަކެއް ހަމަވެގެންނޭ ޚުއްފުގަ ފެންފުހޭނީ، އޭރު އޮންނާނެ ބުނެފަ. ކޮބާ މި ޝަރުޠުތަކަކީ؟ ވަރަށް ރަނގަޅު. ޚުއްފުގަ ފެންފުހުމުގެ ފުރަތަމަ ޝަރުޠަކީ ވުޟޫ ކޮށްގެން ޚުއްފު ލައްވާފަ ވުން. ދެވަނަ ޝަރުޠަކީ ފައިން ދޮވުން ވާޖިބުވެގެންވާ ހިސާބު ފޮރުވޭ ވަރުގެ ދިގު ޚުއްފަކަށް ވުން. މި ޝަރުޠު ހަމަ ނުވާ ކަމުގަ ވާނަމަ، އެމީހާ ޚުއްފުގަ ފެންފުހުން ޞައްޙައެއް ނުވާނެ. މިހާ ހިސާބުން ކުރުކޮށްލާނަން. ވަރަށް އުފާވެއްޖެ ހުރިހާ ކުދިންނާ ބައްދަލުވީމަ. އިރާދަކުރެއްވިޔާ ކޮންމެސް އެހެން ފިލާވަޅަކާ އެކީގަ އަނެއްކާވެސް ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. وبالله التوفيق، وصلى الله تعالى وسلم على خير خلقه محمد وآله وصحبه أجمعين.